សួស្តីប្រិយមិត្តជាទីរាប់អានពីសហរដ្ឋអាមេរិកខ្ញុំសឿនថៃថុននិងសហការីនៃទូរទស្សន៍ប្រេណកោនិងវិទ្យុសំឡេងកម្ពុជាក្រោមវីអូខេខេសូមស្វាគមន៍លោកអ្នកនាងដែលទស្សនាកម្មវិធីផ្សាយអរុនសួស្តីកម្ពុជាក្រោមសម្រាប់ព្រឹកថ្ងៃអាទិត្យ4ខែកេឆ្នាំឆ្លូវត្រីស័កពុទ្ធសករាជ2566ត្រូវនៅថ្ងៃទី30ខែឧសភាគ្រិស្តសករាជ2021មានតេការព័ត៌មានសំខាន់សំខាន់សម្រាប់កម្មវិធីផ្សាយព្រឹកនេះរួមមានមហាសន្និបាតសង្ឃខ្មែរក្រមពិភពលោកស្វែងរកវិធីបង្កើតសមាគមពុទ្ធសាសនាអេក្រិកនៅដែនដីកម្ពុជាក្រមព័ត៌មានស្ដីពីខួប72ឆ្នាំនៃទិវាកម្ពុជាក្រមនៅក្រមអាណានិគមយួនរៀបចំដោយសហព័ន្ធខ្មែរកម្ពុជាក្រមប្រវត្តិរបស់យុវជនយើងខាយ ជាសកម្មជនការពារសិទ្ធិបរតនៅកម្ពុជាក្រមនឹងចង់កម្មវិធីផ្សាយលោកអ្នកនិងបានទេសនាសេចក្តីថ្លែងការណ៍របស់សហព័ន្ធខ្មែរកម្ពុជាក្រមនៅក្នុងវេទិកាអចិន្ត្រៃយ៍នៃអង្គការសហប្រជាជាតិស្តីពីបញ្ហាចិនជាតិដើម UNPFII ដែលថ្លែងដោយអ្នកស្រីគៀងសុធីលំដាប់តទៅនេះសូមលោកអ្នកនាងទេសនាកម្មវិធីផ្សាយទាំងនេះពេលស្ដា សួស្តីលោកអ្នកនាងជាទីមេត្រីនៅថ្ងៃទី27ខែឧសភាសប្តាហ៍នេះវត្តជួសំឡេងកម្ពុជាក្រមបានរៀបចំទូរសន្និបាតមួយឈ្មោះថាមហាសន្និបាតសង្ឃខ្មែរក្រមពិភពលោកក្រមប្រធានបទការបង្កើតសមាគមពុទ្ធសាសនាអេក្រិកនៅកម្ពុជាក្រមដើម្បីពិភាក្សាស្វែងរកវិធីនិងផ្តល់ជាអនុសាសន៍ដល់ប្រសង់នៅកម្ពុជាក្រមឲ្យបង្កើតជាសមាគមពុទ្ធសាសនាអេក្រិករបស់ខ្លួនមួយ ចេញពីការគ្រប់គ្រងរបស់ប្រសង់មហាយានយួនមហាសន្និបាតនេះពិភាក្សារយៈពេល3ម៉ោងគឺចាប់ពីម៉ោង5រសៀលរហូតដល់ម៉ោង8យប់ម៉ោងនៅដែនដីកម្ពុជាក្រមដែលមានលោកយាងសុធិរិនជាអ្នកសម្រាប់សម្រួលព្រះសង្ឃជាវាគ្មិនដែលបានចូលរួមនៅក្នុងមហាសន្និបាតនេះរួមមាន8អង្គគឺទី1ប្រដេចប្រគុណពសាវឿង ជាអនុប្រធានក្រុមប្រឹក្សាប្រសង់ដើម្បីសិទ្ធិមនុស្សនៅអូស្ត្រាលីទី2ប្រដេចប្រគុណពងសុខជាប្រធានប្រសង់ខ្មែរក្រមប្រទេសបារាំងប្រចាំទ្វីបអឺរ៉ុបទី3ប្រដេចប្រគុណធីធីថាម៉ូជាប្រធានអន្តរសាសនានៃសហព័ន្ធខ្មែរកម្ពុជាក្រមទី4ប្រដេចប្រគុណសូម៉ានីជាអគ្គលេខាធិការ សាខាសហព័ន្ធខ្មែរកម្ពុជាក្រមទ្វីបអូសេអានីទី5ប្រដេចប្រគុនចៅរៀនជាប្រធានសម្ព័ន្ធសាមណនិស្សិតខ្មែរកម្ពុជាក្រមនៅកម្ពុជាទី6ប្រដេចប្រគុនថៃយៀងជាប្រធានសម្ព័ន្ធសាមណនិស្សិតខ្មែរកម្ពុជាក្រមនៅប្រទេសថៃទី7ប្រដេចប្រគុនបណ្ឌិតចន្ទដារីជាតំណាងប្រសង់ខ្មែរក្រម នៅប្រទេសឥណ្ឌាអវត្តមានទី8ប្រដេចប្រគុនសឿងយ៉ាងរតនាប្រធាននាយកដ្ឋានព័ត៌មាននៃសហព័ន្ធខ្មែរកម្ពុជាក្រមតើវាគ្មិនដែលបានចូលនោះលើកឡើងដោយប្រេចខ្លះតាក់ទងនឹងការបង្កើតសមាគមពុទ្ធសាសនាអេក្រិកនៅកម្ពុជាក្រមសូមលោកអ្នកនាងទេសនាដូចតទៅសួស្តីលោកអ្នកស្ដាប់ជាទីមេត្រី ទូរ៉ាមហាសន្និបាតប្រសង់ខ្មែរក្រមពិភពលោកនេះធ្វើឡើងស្របពេលដែលមជ្ឈដ្ឋានានាមើលឃើញថាប្រសង់ធេរវាទនៅកម្ពុជាក្រមសព្វថ្ងៃត្រូវស្ថិតនៅក្រោមការគ្រប់គ្រងទាំងស្រុងរបស់សមាគមប្រសង់មហាយានជនជាតិយួនប្រសង់មហាយានយួនលូកដៃចូលយ៉ាងជ្រៅនៅក្នុងសង្គមព្រះពុទ្ធសាសនានៅដែនដីកម្ពុជាក្រម ដែលជាអំពើមួយត្រូវបានវាគ្មិនលើកឡើងថាជាការរំលោភបំពានជាទម្ងន់
លើសន្តិសញ្ញាអន្តរជាតិនានាស្តីពីសិទ្ធិមនុស្សនិងសិទ្ធិជនជាតិដើមដែលបានចែងថាជនជាតិដើមគ្រប់រូបមានសិទ្ធិសម្រេចវាសនាខ្លួនដោយខ្លួនឯងនៅលើទឹកដីកំណើតរបស់ខ្លួន ព្រះដែកព្រះគុណពសាវឿងជាអនុប្រធានក្រុមប្រឹក្សាសង្ឃដើម្បីសិទ្ធិមនុស្សនៅប្រទេសអូស្ត្រាលីបានលើកឡើងថាកាលពីមុនពុទ្ធសាសនានៅកម្ពុជាក្រមត្រូវបានគ្រប់គ្រងដោយខ្លួនឯងតែបច្ចុប្បន្ននេះបែរជាត្រូវប្រសង់មហាយានយួនមកគ្រប់គ្រងទៅវិញទង្វើនេះធ្វើឲ្យប្រសង់ខ្មែរក្រមបាត់បង់អស់នូវសិទ្ធិជាមូលដ្ឋានរបស់ខ្លួនក្នុងនាមជាជនជាតិដើម ពីដើមឡើយគឺពុទ្ធសាសនានៅប្រទេសកម្ពុជាក្តីនៅក្នុងប្រទេសនៅខាងកម្ពុជាក្រមក្តីមានការរីកចម្រើនមានការប្រព្រឹត្តទៅដោយការគ្រប់គ្រងដោយការប្រព្រឹត្តបដិបត្តិទៅតាមអ្វីដែលលោកមានធ្លាប់មានពីមុនមកប៉ុន្តែបន្ទុំក្រោយមកយើងមានការប៉ះពាល់ផ្នែកខាងគ្រប់គ្រងដោយសារតែដូចជាលោកជាធិរិនបានលើកឡើងថាជាការប៉ះពាល់ផ្នែកខាងសតិអារម្មណ៍ជាពិសេសគឺ សមត្ថភាពនៃការគ្រប់គ្រងរបស់ព្រះសង្ឃនៅទីនោះដូច្នេះខ្ញុំកាលណាខ្ញុំមានសមត្ថភាពមានការចាប់អារម្មណ៍ទៅលើសិទ្ធិសម្រេចឬក៏ហៅថាច្បាប់ជនជាតិដើមដែលត្រូវបានបញ្ញត្តិឬក៏ត្រូវបានប្រកាសឡើងនៅក្នុងឆ្នាំ 2007ស្តីអំពីអង្គមហាសន្និបាតអង្គការសហប្រជាជាតិបានអនុម័តស្តីអំពីសេចក្តីប្រកាសអំពីសិទ្ធិជនជាតិដើម មិនត្រូវបានលើកកម្ពស់និងត្រូវបានឲ្យសិទ្ធិក្នុងការដោះស្រាយបញ្ហាសិទ្ធិរបស់ខ្លួនឯងនៅក្នុងជនជាតិដើមរបស់ខ្លួនឯងដូច្នេះនៅក្នុងឱកាសនេះខ្ញុំកាលណាអាត្មាភាពក៏បានចាប់អារម្មណ៍ទៅក្នុងច្បាប់ដែលសេចក្តីប្រកាសរបស់អង្គការសហប្រជាជាតិនៅក្នុងមាត្រាទី 11នៃសេចក្តីប្រកាសជាសកលនៅក្នុង ជនជាតិដើមហ្នឹង នៅក្នុងមាត្រាទី 11គឺជនជាតិដើមមានសិទ្ធិបដិបត្តិនិងមានការរស់នៅរស់រវើកនៅប្រពៃណីទំនៀមទម្លាប់របស់ខ្លួនដោយសិទ្ធិនេះរួមមានសិទ្ធិក្នុងការថែរក្សាការពារនិងការប្រព្រឹត្តទៅនៃប្រពៃណីទំនៀមទម្លាប់របស់ខ្លួនដូច្នេះនៅក្នុងការដែលរដ្ឋអំណាចត្រូវបាន កំពុងតែលូកលាន់នេះគឺត្រូវបានប៉ះពាល់ទៅក្នុងមាត្រាទី11ហ្នឹងឯងដែលជាហេតុធ្វើឲ្យការគោរពបដិបត្តិរបស់ព្រះសង្ឃនៅទីនោះមានការច្បុកច្បល់ក្នុងការគ្រប់គ្រងសពថ្ងៃនេះព្រះដែកប្រគុណអួងសុកជាប្រធានសង្ឃខ្មែរក្រមនៅប្រទេសបារាំងប្រចាំទ្វីបអឺរ៉ុបបានលើកឡើងថាព្រះអង្គជំទាស់ជានិច្ចនឹងការដែលព្រះសង្ឃមហាយានយួនមកគ្រប់គ្រងលើព្រះសង្ឃខ្មែរក្រមព្រះអង្គបានថ្លែងយ៉ាងដូចនេះថា កងការគ្រប់គ្រងរបស់មហាយានចាត់យ៉ាងដូចនេះខ្ញុំបានមកពីនៅការចំពោះហើយដូចនេះខ្ញុំមកកាន់ណាស់ផ្នែកនៅទីនេះនឹងសូមសំណូមពរដល់ឋានៈគ្រប់អង្គនិងតបតែនៅក្នុងស្រុកនេះជួយការពារជួយរក្សាឲ្យបានគង់វង្សឲ្យបានទឹកទេជាកាលថ្ងៃនិងជំទាស់យ៉ាងដាច់ខាតចំពោះរដ្ឋអំណាចយួនមិនឲ្យជ្រៀតជ្រែកដល់ប្រសង់ថេរវិទ្យាខ្មែរក្រមឡើយ ហើយនឹងឲ្យជាឯករាជ្យយ៉ាងច្បាស់ដោយបានខ្ចប់ខ្លួនតទៅអនាគតសូមទិញពួនចម្រើនពួអស់តែប៉ុណ្ណេះឆ្លើយតបនឹងលោកតវាងជឿងជាយុវជនខ្មែរក្រមមកពីខេត្តព្រះត្រពាំងដែលបានចូលរួមនៅក្នុងមហាសន្និបាតសង្ឃនោះដែរនោះបានសួរថាប្រសង់ខ្មែរក្រមនៅគ្រប់ខេត្តទូទាំងដែនដីកម្ពុជាក្រម ត្រូវរួមគ្នាធ្វើញត្តិផ្ញើទៅរដ្ឋាភិបាលយួនដើម្បីបង្កើតសមាគមប្រសង់ខ្មែរក្រមរបស់ខ្លួនឬយ៉ាងណាព្រះដែកប្រគុណធីធីធម្មូជាប្រធានអន្តរសាសនានៃសហព័ន្ធខ្មែរកម្ពុជាក្រមបានបង្ហាញនៅរបៀបនៃការដាក់ញត្តិតវ៉ាទៅរដ្ឋាភិបាលយួនយ៉ាងដូចនេះថាគុណនៅខាងអូស្ត្រាលីលោកមានឯកការមិនមែនចឹងគាត់ថាយើងត្រូវធ្វើសម្បត្តិនឹងសម្ដៅ តាមខេត្តនេះយើងធ្វើរួមបើមិនសិនជាតាមខេត្តធ្វើរួមមិនបានដាច់ដោយឡែកតាមខេត្តទី1ទៅបានដូចគ្នាប៉ុន្តែសម្បត្តិនឹងទៀតសោតនឹងយើងកុំតោតាមលំដាប់តាមមូលដ្ឋានរហូតដល់ថ្នាក់ស្រុកថ្នាក់ខេត្តនោះធ្វើនឹងពេលខ្លះទៅមិនជាប្រកាសជាមិនសូវមានប្រសិទ្ធភាពផ្ញើទៅដល់កំពូលម្ដងកំពូលកងសីទទួលបន្ទុកខាងមហាផ្ទៃផ្នែកខាងសាសនារដ្ឋនឹងលោកបោនៅយោនឹងគឺជើងបោនៅយោឈ្មោះគាត់បោឌិនថងហ្វូចិតខាងបាងតុ
bố kia men công xây cái tua khang khang sa sná cũng đã complete ta khang mà hấp tí nè tạm bất ớt men chạc tinh cho mỗi nàng sa sná đây mà hấp tí thì tua control lên nàng cho mô kết nàng vũ đình thắng hay tí bí tiết nâu đến đây cầm chìa cớm dân nhà mà sẽ đặt tiết cho văn phòng hai văn phòng hai nâng nâu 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 xá lợi cứ tha nâu prinh của cô nhạc đề nhiệt nhôm na thon nó của nó sao lợi nứng hay lục xong được tua bình túc nứng lục của dân lung nứng lục được tua bình túc văn phòng hai trực thuộc ba nơi tha bay phụ trách hàng năm trong nguyên thủy bay khang thế được viết và xong hôm nay nó đến đây cầm chìa cầu hay bà xin lỗi chia chiến dân nhà chú anh nó khẳng bay chung đến bàn tay trực thuộc nó hàng đến đây hàng cầu cứ nâu bình của thì bay tiết dân nhà chú khẹt khẹt để dân miền tuột lơ của tiêu hóa đôi chuyện nấu khét dân ở khang phải tập bèn dân miền địch quân sọc sán dân nhà chôl khang và miền con dân à nắng tì bay hay bật nắng mình chăm bay cả là thay thôi nắng đặt ở cam mau bật thôi nắng đặt đôi khné phân tay dân bật kênh dân nhà nắng đặt khó khné phân tay ạc lâm xa nắng lâm xa nắng mà sầm bật nắng thơ tầm mũi trong bàn này à ní ní tầm mũi đây phân tay sầm bật để nhà director tam on ca niệm mũi nắng đặt cả giờ này nó ở chấm hay bật sầm bật bật tem nó ở sát phải nhớ cho tôi còn xây thứ trưởng bộ nội vụ nè bên đây tập nhớ cho khang còn xuống rồi tôi bình túc khang sasna rồi bỏ mặt chung hay chuẩn bị nó rồi bỏ hà khống mặt chung đấy bên đây mặt chung tìm mũi nó khang sasna để bình túc rồi tôi bình túc khang thì được biết dân cư lục cụ nào văn phòng hai trực thuộc nó bình qua ព្រះដេចព្រះគុណសោមុនីជាអគ្គលេខាធិការនៃសាខាសហព័ន្ធខ្មែរកម្ពុជាក្រមប្រចាំទ្វីបអូសេអានីបានលើកឡើងថាការបង្កើតសមាគមសង្ឃឯករាជ្យនោះមិនខុសច្បាប់អ្វីទាំងអស់វាស្របទាំងច្បាប់យួននិងស្របទាំងច្បាប់អន្តរជាតិ ហើយព្រះអង្គបានប្រាប់របៀបការតវ៉ាយ៉ាងនេះថាប្រសង់ទូទាំងដែនដីកម្ពុជាក្រមត្រូវតែដាក់ញត្តិតវ៉ាទៅរដ្ឋាភិបាលយួនគ្រប់លំដាប់ថ្នាក់ដើម្បីស្នើសុំតែបើមិនបានអនុញ្ញាតនោះទេត្រូវស្នើទៅសហព័ន្ធខ្មែរកម្ពុជាក្រមដើម្បីប្តឹងទៅអង្គការសហប្រជាជាតិធ្វើអន្តរាគមន៍នៅបញ្ហានេះមិនដំបូងយើងត្រូវថាដាក់ទៅតាមខេត្តទៅ đặt tới tam khai đối với ông ban nói chẳng tam thọ mà đã nó không Campuchia cầu về miền trung khai person này thằng thôi tàu khai to là mình trai sang thằng ông nó bị chung khnì nè bị chung khnì dân tàu ta đặt thay thọ những dạng máy hay đặt tàu ná hay person bây giờ thôi tam khai tình chẳng đối với ông ban lực lang chẳng khai thì mui nó thôi riêng khuôn con tay thôi thằng ông khnì nè đặt tới tam mình trai khai được đặt tam cả xuồng nè này chẳng cái dân ai đặt tam nâng đôi chiếc phòng ban được làm chừng hết thì mỗi tiết person bởi dân mình thuê tới dân admin sẽ cầm một phiếu hay dân kê còn mình đăng thà dân nâng chẳng bàn ấy rồi có trâu cài đài cô non được bỏ chứ để bị phiệt xa không pin ấy hay để đặt lịch khách nâng cứ dân chẳng bàn bằng ca chia sẻ mà cùng là sẻ mà cùng ai cái đấy hàng phụ sát sanh thi rồi viết nó đây đây Campuchia cấm rồi bỏ chướng đòi ai kể hai dân so tụ tam cho bạc tiệt phong person bởi dân đặt tàu hơi person là tham muốn đầm nào cá rồi còn miền tây hà ai dân ai đặt long pi năng tiết cứ dân ai đặt tàu hàng sẽ hạ pon cả bán rồi còn đặt tàu hàng ông ca sẽ hạ bị chia tiếp cả bán thời dân tiền oh chia mình trai sang nộp nông đan đây Campuchia crom mình sóc chất rồi còn mình chọn ơi hàng ពុរសាសនាមហាយានគ្រប់គ្រងលើប្រសងពុរសាសនាភេរវកនៅក្នុងដែនដីកម្ពុជាក្រមទេព្រោះយើងចង់បានឯករាជ្យភាពដោយស្របទៅច្បាប់ណាដោយស្របទៅក្នុងច្បាប់ឬក្នុងសិទ្ធិមនុស្សឬក៏សេចក្តីប្រកាសជាសកលស្ដីអំពីសិទ្ធិមនុស្សរបស់យើងហើយនឹងស្របដោយជាច្បាប់ជនជាតិដើមដែល nhôm tiệt thiên bàn được lang pi mẹ tra ti đập môi anh chẳng cứ dân phơi tam sọp nâng hay ra tha phi ba Việt Nam nâng cua tẻ cổ rúp nâng bắt đầu sứt là tôi oi buộc cót để buộc cót bàn phi diêm phơi oi đèn đây Campuchia cầm bàn sóc sân để phep cứ ọt men chấm luo đôi ông thì thò mồ bàn lực lang chẳng bàn ấy thà khang pháp Phật giáo sanh thi được viết cứ đặt nó mà nu oi bạn này thả ở chất nâng ngọt hay ở sân tập hiếp cứ ăn mẹ chùm luôn thế bạn này thả phơ ở đây rồi bỏ
ដែលនៃកម្ពុជាក្រោមខាងផ្នែកធារវៈនឹងបានសុខសិនពិភពផងអញ្ចឹងរដ្ឋាភិបាលវៀតណាមនឹងគួរតែលើកកម្ពស់និងឲ្យតម្លៃទៅខាងផ្នែកការបង្កើតសមាគមឯករាជ្យហើយមិនត្រឹមនៅក្នុងដែនដីកម្ពុជាក្រោមដែលត្រូវគេផ្ដល់សិទ្ធឲ្យទូទាំងពិភពលោកគេធ្វើអញ្ចឹងទាំងអស់ដូចជានៅក្នុងប្រទេសអូស្ត្រាលីឯជាដើមគេឲ្យតម្លៃណាខាងផ្នែកសមាគមសហគមន៍ឯហ្នឹង អាត្មាអូទាហរណ៍នៅក្នុងប្រទេសអូស្ត្រាលីនៅក្នុងរដ្ឋអាដាលេដអញ្ចឹងបានន័យថាយើងមកយើងអាចបង្កើតជាវត្តណាបង្កើតជាសមាគមហើយបង្កើតជាអង្គការអីហ្នឹងគឺយើងអាចបង្កើតបានទាំងអស់ហើយគេត្រេកអរហើយនឹងគេគ្រប់គ្រងទូទាំងប្រទេសហើយប្រសិនបើក្នុងអង្គការមួយសមាគមមួយដូចថាត្រូវការអីអញ្ចឹងគេឲ្យយើងសរសេរជាញត្តិឬក៏សម្ដែងមតិ សម្ដែងមតិអញ្ចឹងទៅបានន័យថាតំណាងរាស្ត្ររបស់យើងគឺយួរសាររបស់យើងគឺគេទៅនៅក្នុងរដ្ឋសភានឹងគឺផ្ដាល់គេតវ៉ាឲ្យយើងយ៉ាងណាមិញនៅក្នុងដែនដីកម្ពុជាក្រមក៏ដូចគ្នារដ្ឋាភិបាលនឹងគួរតែគោរពច្បាប់អំពីស្ដីអំពីជនជាតិដើមនិងសេចក្ដីប្រកាសអំពីជនសេចក្ដីប្រកាសស្ដីអំពីសិទ្ធិមនុស្សយើងគួរតែគោរពអញ្ចឹងទើបយើងមានដំណោះស្រាយនឹងស្រួល ប្រដេចប្រគុណចៅរិនជាប្រធានសម្ព័ន្ធសមណនិស្សិតខ្មែរកម្ពុជាក្រមដែលមានមូលដ្ឋាននៅប្រទេសកម្ពុជាសម្ដែងការមិនសប្បាយប្រទេសដោយសារព្រះអង្គបានឃើញថាប្រសង់ថេរវាទនៅកម្ពុជាក្រមសពថ្ងៃត្រូវប្រសង់មហាយានយួនជាជាតិសាសន៍ផ្សេងមកគ្រប់គ្រងព្រះអង្គថាប្រសង់ខ្មែរក្រមត្រូវមានសមាគមពុទ្ធសាសនាឯករាជ្យរបស់ខ្លួនមួយចំពោះទស្សនៈដែល យើងពិភាក្សាគឺការបង្កើតសមាគមព្រះពុទ្ធសាសនាឯករាជ្យនៅដែនដីកម្ពុជាក្រោម យើងដោយអង្គភាពបានស្ដាប់ហើយមិនអញ្ចឹងថាសមាគមព្រះសង្ឃខ្មែរក្រោមយើងគឺគណៈធិរវាទនឹងមហានិកាយនឹងនៅក្រោមការគ្រប់គ្រងរបស់ព្រះសង្ឃពុទ្ធសាសនាមហាយានរបស់ប្រទេសវៀតណាមឬក៏កុម្មុយនីសគេ ចំពោះត្រង់ចំណុចនេះអង្គអាភិបាលមិនសប្បាយចិត្តទេត្រង់ថាយើងជាគណៈធិរវេទមួយដែរជាគណៈដែលបរិសុទ្ធហើយតែរស់នៅក្នុងការគ្រប់គ្រងរបស់គណៈមហាយានដែលគេបរិសុទ្ធតិចជាងយើងមិនមែនថាគេមិនបរិសុទ្ធទេគេបរិសុទ្ធតែប៉ុន្តែគេបរិសុទ្ធតិចជាងយើងយើងអ្នកបរិសុទ្ធខ្លាំងជាងគេយើងបែរទៅជានៅក្រោមការគ្រប់គ្រងរបស់គេហើយដល់ពេលឃើញមានភ្ជុំម្ដងម្ដងឃើញ ចាស់ទុំរបស់យើងជាព្រះឧបជ្ឈាព្រះមេគុនយើងទៅថ្វាយអង្គមហើយមានរូបសំណាកឯងហូជីមិនអីរញ៉េរញ៉ៃហ្នឹងគឺអាត្មាភាពអត់តែសប្បាយចិត្តអីទេចំពោះអាត្មាភាពថាបើយកល្អគឺសូមព្រះមេគុនគណៈសង់របស់យើងនៅគ្រប់ខេត្តទាំងអស់ណារួមសាមគ្គីគ្នាដើម្បីឲ្យ សមាគមពុទ្ធសាសនាថេរវាទរបស់យើងមួយមានឯករាជ្យបើមានគឺកាន់តែល្អដែរព្រោះបើយើងមានសមាគមព្រះសង្ឃខ្មែរក្រមយើងឯករាជ្យព្រះសង្ឃដែលនៅក្រោមឱវាទគ្រប់គ្រងរបស់ព្រះអង្គឬក៏នៅក្នុងខេត្តនីមួយៗគឺព្រះអង្គអាចសប្បាយចិត្តជាងតែបើយើងដឹងស្រាប់ហើយថាបើឪពុកម្ដាយយើងនៅក្រោមឪពុកម្ដាយគេយើងក៏អត់សប្បាយចិត្តដែរអញ្ចឹងគណៈពុទ្ធសាសនាថេរវាទរបស់យើងនៅក្រោមគណៈ ពុទ្ធសាសនាមហាយានរបស់គេក៏យើងអត់សប្បាយចិត្តដូចគ្នាអញ្ចឹងប្រដេចប្រគុណថច្យាងជាប្រធានសម្ព័ន្ធសមណនិស្សិតនិស្សិតខ្មែរកម្ពុជាក្រមនៅប្រទេសថៃមិនពេញប្រទេសឡើយចំពោះការដែលប្រសង់ខ្មែរក្រមថិតនៅក្រមការគ្រប់គ្រងរបស់ប្រសង់មហាយានយួនប្រអងបានដាក់ចម្ងល់ថាហេតុដូចម្ដេចខ្មែរក្រមជាជាតិសាសន៍មួយបែរជាត្រូវប្រសង់មហាយានយួនជាជាតិសាសន៍ផ្សេងមួយទៀតមកគ្រប់គ្រងនិងទទួលស្គាល់ទៅវិញ ការបង្កើតជាអង្គការសាសនានេះហើយធ្វើឲ្យព្រះសង្ឃខ្មែរក្រមយើងគ្រប់ព្រះអង្គមានព្រះឧបជាជាដើមគោមសម្ដែងនៅភាពមិនគ្រប់តប៉ុន្តែយើងធ្លាក់នៅក្នុងអាណានិគមធ្លាក់ក្នុងការគ្រប់គ្រងរបស់រដ្ឋវៀតណាមអញ្ចឹងហើយក៏ត្រូវតតាមការសនុំពលនិងការយល់ព្រមរបស់គេទៅអញ្ចឹងយើងធ្វើដោយការថាពិបាកក្នុងចិត្តប៉ុន្តែដោយសារថាស្ថានភាពពុទ្ធសាសនាយើងឲ្យគង់វង្សនិងឋិតថេរយើងត្រូវតែគោរពនៅអនុវត្តតាម អញ្ចឹងហើយការគ្រប់គ្រងទៅលើស្ថានភាពនៃពុទ្ធសាសនាខ្មែរក្រមយើងធ្វើឲ្យខាតប្រយោជន៍ទៅដល់ព្រះសង្ឃក៏ដូចជាប្រជាពលរដ្ឋខ្មែរក្រមយើងជាច្រើនក្នុងកិច្ចការគោរពប្រតិបត្តិនៅក្នុងពុទ្ធសាសនាដូចជាមានការ
chôn bùa rồi bác cọ bát khmai dương cứ trâu miền ca sông chụp bát cái này nên hai đời dương khơi thắp bị bạc dương chỉ nát căn bút sát ná chỉ chân chiết phẹt đam đam cầm nát rồi bao dương nó chân đan đây cầm dây còn phong dương cổ rốt tam rồi bay nấy tầm liên rồi bác cứ trâu bùa riêng đứng tam cá cổ rốt chưa sát ná dương hạt đời mình đấy dương trâu thơ chụp bát tầm lót trâu sông chụp bát kê cái này nên hai đời dương thua ở kinh miền phía bắc quần hai bản đa wat aram trong trâu miền ca thua bôn sơn sơn tiên tam bộ phơi nấy tam chủng mưa rồi bao sơn sơn nắng trâu thôi chụp bắp tầm lót sông đại dương sông vì cái nạn sông rồi bao thề việt dương hái ta hát đi một đách dương trâu tổ sông đâu cả nạn sông thang mà hai yên tiệt tai cả nạn sông hai yên chủng quân thề việt nước ắt miền ca ba qua rồi vậy thế ắt miền tập trung ở đây thế trường hái cả cướp sùng cát dương nước thôi ai về làm bạn trong ngày nương ai dương cướp tổ tam ba mà hai yên ắt men cướp tam bài hai dân dân cướp tam bài thiệt việt dân hai đêm đấy thơ bôn sông tiên không thể được biết dân tộc sông nồng hai dân thơ ở miền ca pa pon làm bạn nữa mà giang tiếc sầm rập bờ sóng cứ không ca làm bạn đây bờ ông thơ bờ chay dân lạ chay ya sầm rập sầm cơn bị khô phiêu vắt rồi cũng mới xong ở đây phiêu vắt cứ dân khăm ai dân ắt men sát tháp ban ná dùng thôi trên bàn tay dùng thôi trên bán dùng vua đầm nào ca oi trâu tam đầm rô ca rồi bao cơ xuông đầu tay đầu tay kia ắt tụt sầm tao tài miền ta bỏ vào xong hai yến kỵ bỏ tàu lơ hà tra tấn hỏi nữa bỏ tàu lơ nướng tớp cái sừng có thá bị khô ăn nướng bàn buồn chồng xong mà lại ăn nướng bàn buồn chồng thợ ơi miền che cá che ăn thịt bò lên chồng anh chăng sau hai lần đấy dân buồn của rốt sạt ra một mai dân bài tôi chia ơi hàng hai yến nướng mau bình che ơi dân chỉ nè bàn buồn chồng mình rồi dân buồn không sừng nạc rồi chia dân rồi mua dạng nào ព្រះដៃព្រះគុណសឹងយ៉ាងរតនាជាប្រធាននាយកដ្ឋានព័ត៌មាននៃសហព័ន្ធខ្មែរកម្ពុជាក្រមបានលើកឡើងថាសហព័ន្ធខ្មែរកម្ពុជាក្រមបានធ្វើការតវ៉ានៅក្រៅប្រទេសទៅអង្គការសហប្រជាជាតិនិងក្រសួងការបរទេសនៃប្រទេសមហាអំណាចនានាក្នុងនោះមានសហរដ្ឋអាមេរិកជាបន្តបន្ទាប់ដើម្បីស្វែងរកអន្តរាគមន៍ទៅរដ្ឋាភិបាលវៀតណាមឲ្យប្រសងនៅកម្ពុជាក្រមអាចបង្កើតសមាគមពុទ្ធសាសនាអេក្រិចរបស់ខ្លួន រដ្ឋាភិបាលវៀតណាមនឹងគឺត្រូវតែផ្ដល់សិទ្ធទៅដល់ប្រសងខ្មែរក្រមដែលជាម្ចាស់ស្រុកជនជាតិដើមរស់នៅលើទឹកដីកំណើតរបស់ខ្លួននឹងប្រថាប្រសងក៏ជាខ្មែរក្រមដែលរស់នៅលើទឹកដីកំណើតរបស់ខ្លួននឹងគឺត្រូវតែមានសិទ្ធិ សិទ្ធិសេរីភាពគ្រប់គ្រាន់នៅក្នុងការដឹកនាំពុទ្ធសាសនាដោយឯករាជ្យខ្លួនឯងមិនអាចដាក់ឲ្យប្រសងខ្មែរក្រមស្ថិតនៅក្រមឆ័ត្រឬក៏ក្រមការដឹកនាំរបស់ប្រសងវៀតណាមទេប៉ុន្តែបច្ចុប្បន្ននេះយើងសង្កេតឃើញថាប្រសងខ្មែរក្រមប្រព័ន្ធអង្គដែលមានវត្តអារាមហើយនិងមានប្រពៃណីពុទ្ធសាសនានៅលើទឹកដីកម្ពុជាក្រមដែលជា តាំងពីបុរាណរហូតមកដល់បច្ចុប្បន្ននេះឃើញថារដ្ឋាភិបាលវៀតណាមនឹងគឺបានបន្ទប់រដ្ឋាភិបាលបានបន្ទប់ឲ្យប្រសងវៀតណាមនឹងគឺនៅដាក់គ្រប់គ្រងទៅលើប្រសងកម្ពុជាក្រមនឹងដូច្នេះហើយការប្រតិបត្តិព្រះពុទ្ធសាសនារបស់ប្រសងនៅកម្ពុជាក្រមនឹងគឺ មានកម្រិតនឹងដោយសារតែអាជ្ញាធរវៀតណាមនេះគេដាក់តាំងឲ្យពុទ្ធសាសនាខាងវៀតណាមនេះគឺគ្រប់គ្រងលើប្រសងនៅលើទឹកដីកម្ពុជាក្រមនឹងដូច្នេះហើយយើងសង្កេតឃើញថាការប្រតិបត្តិពុទ្ធសាសនានៅលើទឹកដីកម្ពុជាក្រមនឹងមានការកម្រិតនឹងហេតុដូច្នេះហើយយើងចង់បានថាប្រសង ខ្មែរក្រមនៅលើទឹកដីកម្ពុជាក្រមនេះគឺដឹកនាំដោយអេក្រិចជាម្ចាស់ការខ្លួនឯងមិនអាចនៅក្រមឆាត់របស់ប្រសងយួនទេប្រថាការប្រតិបត្តិនេះគឺមានការខុសគ្នាហើយជាប្រពៃណីទំនៀមទម្លាប់នេះវាខុសពីប្រសងយួនផងដូច្នេះហើយយើងទៀមទាធ្វើយ៉ាងណាឲ្យប្រសងខ្មែរក្រមនេះគឺអេក្រិចជាពិសេសគឺបង្កើតស្ថាប័នប្រសងនេះគឺ ឲ្យបានឯករាជ្យដឹកនាំដោយប្រសងខ្មែរក្រមខ្លួនឯងនឹងមានប្រាស់មានកុនខេតមានអនុកុនខេតជាដើមដែលយើងដឹកនាំដោយឯករាជ្យនឹងគឺយើងមិនចង់បានឋិតនៅក្រមឆាត់របស់ប្រសងយួនទេប៉ុន្តែយើងសង្កេតឃើញថា
chấm nick muốn cứ xong bây giờ trả vót bị cháu ăn thịt cá vót nó cứ trộn bàn bà sang yuan cho nạp đòn oi hay bà sang yuan cho nạp đòn oi nó cứ thật nô cầm bạc trọt rồi bỏ kê cho nạp bình chia bị lừa mỏ nâng đối cho nạp hơi dương khinh rù phiếp nó dương mình ai cho tôi dọc bàn tê đối cho trả vót bị đấm nó cứ dương miền ạ sọ khám mê tôi sẽ chờ sọ khám mê trả lâu nó cứ chung bình trả vót nó cứ chia phía xa yuan đang ọc hơi bà sang của ta sát sanh Việt Nam thì nạp bắt đầu rồi vọt ni mùi tiệt đối với nhưng mình ai từ tua dọc bán đấy còn ông niệm bà sang mẹ crom chưa mình chả sọc chân chẹt đầm nừng đối với hơi rót tháp vị bà Việt Nam thì từ trâu tè bắt đầu nô thị sợi phìa chấm po bà sang mẹ crom để bà tế bắt của ta sát sanh cái nạp theo Việt thì trâu tè bắt đầu thị sợi phìa bà tháp bà sang mẹ crom bây giờ mình chả sọc chân chẹt đầm rót nô lực đây còn nợ rồi bỏ luôn nừng đè bỏ ហើយរដ្ឋាភិបាលវៀតណាមគឺត្រូវតែបដិសេធសិទ្ធិសេរីភាពរដ្ឋាភិបាលសង្គមឯករាជ្យនៅក្នុងអន្តរជាតិជាមួយនឹងអង្គការសហជីវជាតិឬក៏នៅក្នុងដូចជាកិច្ចប្រជុំនៃសហភាពជីវាពិសាសបូជាអន្តរជាតិដែលរៀបចំដោយអង្គការសហជីវជាតិឯនឹងតែធ្លាប់បានលើកឡើងករណីហ្នឹងទេហើយថាតើមានការឆ្លើយតបបែបណាដែរពីសហគមន៍អន្តរជាតិពីពាក់ព័ន្ធនៅរឿងហ្នឹងបាទបើសហព័ន្ធខ្មែរកម្ពុជាក្រមដែលសពថ្ងៃតស៊ូនៅលើឆាកអន្
Australia nâng khang sa hạt cùng Âu Rục chia đầm nâng cư tên tê thua ra bài ca nô vế đầy chùm nịch khoác khát nô vế đầy chùm nịch đầy là thà vị bà Việt Nam nâng bàn kiếp sẵn có tờ lơ và phụ tạ xa xa nà và xong cả nạ thê rô viết nô lê tức đầy cầm chia cồm nâng cư xa phoán bài cầm chia cồm nâng tên tê thua ra bài ca và đòi chun tô ông ca ôn trai chết tháng nô vô miên xuống cả bờ tây xa rồi Âm lịch chia đầm cứ tên tê lực cơ bài ca lần tăng oan đi lần tàu hay bờ màn năm mình cũng cứ dân ban chùa bị chung nô con ông ông ca UNPFII nô bờ đây New York đây nô khang sa hạt cùng ở rộp đây rồi có khang ở sập hiệu ở rộp đây cứ xã quan mai cam chia cầm nước tên để lực chung này tăng oan đi cứ bờ đảo chun ơi khang sa hạt cùng ông trai chiết nước chùa thua ông trai cùng nô ông pi ông bờ ai du tịch thọ ông bờ cà kẹp sừng cọt ông bờ được bật thị sợi phiệp nô con ông ca bật bật của Phật giáo Sa sơn cana thề ra viết nói lên thực tế cam chia cầm nó cứ tăng tới chun tới đào sạ cùng an trai chiết nưng hay sạ cùng an trai chiết tăng tới tự tu yộc ra bài ca qua sạ phòn mẹ cam chia cầm đem phi sự thi manu phong hay nưng kệ ca cả bát bát của Phật giáo Sa sơn nói lên thực tế cam chia cầm để cầm chặt ra bao rát tha bị cầm chặt ra bao sạ cùng ra sang yuan hay nưng cầm ca bình chia ra bao mà chìm bạc khang lơ nâng thua dạng ná ôi xã cùng ổn trái chiến cứ chùi thua ổn trái cung dùm bó cả rần này nè chìa bí xác cứ xã bọn mẹ cam chìa cồm nâng tên để tìm tìa nâu ở vây đèl rọt thà bị bà Việt Nam nâng bà nâng rực tập bật sử dị xe phía dùm bó hợp ra xong cả cổ rô prate bạch nâu lơ tức đầy cam chìa cồm nâng cứ tìm tìa thua dạng ná ôi bà đòi nâu cả bằng cách chia sẻ mà cùng bà sang khmer crom ai kia cho lời thực tế cam chia crom đặc nom đòi bà sang khmer crom luôn an cứ mình ai sự thật nô crom ai chặt rồi bà sang yuan hay cả dương bà tệ bạc những vị miền của bề này khó khăn gì cho mọi người bà sang yuan chân tiền bỏ đối với này hỏi cứ xã phận khmer cam chia crom tàn tè dọc chặt tục đắc hay những tàn tè thua là bài ca chun tờ xã cùng an trai chia chun bỏ cả lần này đi phong đẹp bỏ ព្រះដែកប្រគុណថាច់ថយជាព្រះសង្ឃគង់នៅវត្តមេពាំងស្ថិតនៅក្នុងស្រុកកំពង់ស្ពានដែនដីកម្ពុជាក្រមបានចូលរួមនៅក្នុងសន្និបាតមួយនេះដែរនោះបានលើកឡើងថានៅដែនដីកម្ពុជាក្រមមានច្បាប់បង្កើតជាសមាគមដែរតែត្រូវបង្កើតនៅក្នុងក្របខណ្ឌរបស់សមាគមពុទ្ធសាសនាមហាយានព្រះសង្ឃយួន ព្រះអង្គថាសពថ្ងៃនៅដែនដីកម្ពុជាក្រមរចនាសម្ព័ន្ធសមាគមព្រះសង្ឃខ្មែរក្រម មិនបានឯកភាពគ្នាទេគឺខេត្តនីមួយៗមានសមាគមសង្ដាច់ដោយឡែករបស់ខ្លួន
hơi nơi krom ka krup krong rô bác sa ma kum putt sa sa na yuôn. Miên tè nơi khét prea tà rô pèng mùi bẩn nọ đèn miên prea mê kôn rư miên khả nạ mần trey xong. Prea ong tha đâm bay nơi Campuchia krom miên sa ma kum prea putt sa sa na khmer krom ek kriek nu kê trơ sa na lăng vinh oi miên prea mê kôn khét rư miên khả nạ mần trey xong khét ni mùi ni mùi. Cả nà miên prea mê kôn khét hơi tớp miên ca bóch nốt đầm bê chứ rứ rứ ở miên xâm đạch xong tu tiên đền đầy Campuchia Krom bằng cơ tư chứa xa mà cung thê ra sập phía khmer Campuchia Krom đầm bê cực rộng luôn án ở rùi phát bí ca cực rộng rộng bóch bạch xong mà hài diện dùn. Xôm mình chạc thà, sắp tháng ngày nơi đền đầy Campuchia Krom miên vọt à ràm bút tờ xa xa nà khmer Krom tặng ớt chấm nôn buôn rồi học sập mùi vọt. Bà xong khmai krom buộc riêng tam Phật tử sasana ni kai thê ra viết nâng căn dọc tùm niêm tùm lọp khmai. Miên ni dê phía xa nâng sở xê ạc xa khmai chế đâm đèl bà tui bì bà xong chôn chịt dươn. Bà tế bát tam Phật tử sasana ni kai mà hà diên nâng căn dọc tùm niêm tùm lọp dươn. Nâng ni dê phía xa nâng sở xê ạc xa dươn chế đâm. Bà, nâu khăn ọc ca khúc chất sắp bích nắm. Này tì viết Campuchia Krom, nô Krom nâm Anna Nikom Yuan, rưu tì viết bắt băng tực đây Campuchia Krom, bôn mi thuần á, mùi bòn bà bò rơi xe xa phần bốn, bôn mi thuần á, bì bòn mập hay mùi nỉ. Xa hạ bòn khmer Campuchia Krom, nâng xa khá rạc bạc luôn, nô chung vinh phí phập lốt, nâng bà rô bật thi ní, nô tam đọng bòn ni mùi ni mùi, đâm bê rùm lực lăng huynh, nô bà bọt nê ca trị chấp, đê Anna Nikom bà răng, bàn bà tê đen đê cô sang xín, rưu Campuchia Krom. ទៅឲ្យយន្តបន្តធ្វើអនានិគមកាលពីឆ្នាំ1946សេសប្រាំបួនព័ត៌មានស្តីពីការប្រារព្ធខួបចិត្តសភាឆ្នាំនេះទិវាបុណ្យមិថុនានេះមានដូចតទៅទី1សហព័ន្ធខ្មែរកម្ពុជាក្រមប្រារព្ធពិធីនេះតាមរយៈអនឡាញនៅថ្ងៃទី4ខែមិថុនានេះហើយផ្សាយផ្ទាល់នៅក្នុងកម្មវិធីផ្សាយពិសេសអរុនសុស្ដីកម្ពុជាក្រមចាប់ពីម៉ោង7ព្រឹកម៉ោង9កម្ពុជាក្រមទី2នៅសហរដ្ឋអាមេរិកនិងប្រារព្ភនៅតាមរដ្ឋមួយចំនួនដូចជាប្រារព្ភនៅថ្ងៃទឹកទី6ខែមិថុនានៅវត្តចន្ទរង្សីទីក្រុងសាន់ហូសេរដ្ឋកាលីហ្វ័រញ៉ាប្រារព្ភនៅថ្ងៃសៅរ៍ទីប្រាំខែមិថុនានៅវត្តខេមរៈរង្សីទីក្រុងភីឡាដែលភីរដ្ឋផេនស៊ីវ៉ានីយ៉ាប្រារព្ភនៅថ្ងៃទឹកទី6ខែមិថុនានៅវត្តខ្មែរសូរិយារង្សីនៅប្រទេសអូស្ត្រាលី ប្រារព្ធនៅទីក្រុងចំនួន2គឺទីក្រុងស៊ីដនីប្រារព្ធនៅថ្ងៃសៅរ៍ទី5ខែមិថុនានិងទីក្រុងមែលប៊នប្រារព្ធនៅថ្ងៃអាទិត្យទី13ខែមិថុនាចំណែកនៅប្រទេសបារាំងប្រារព្ធដោយសមាគមខ្មែរកម្ពុជាក្រមនៅប្រទេសបារាំងនិងសមាគមឧបត្ថម្ភព្រះពុទ្ធសាសនាខ្មែរកម្ពុជាក្រមនៅថ្ងៃអាទិត្យទី6ខែមិថុនា ព័ត៌មានពិសាយើងខ្ញុំនឹងផ្សាយនៅពេលខាងមុខជាបន្តបន្តទៀតដើម្បីជម្រាបជូនលោកអ្នកនាងឲ្យបានជ្រាបជាព័ត៌មានបន្តពីធ្វើកិច្ចសង្គមជាច្រើននៅដែនដីកម្ពុជាក្រមក្នុងបំណងឲ្យពលរដ្ឋខ្មែរក្រមបានយល់ដឹងពីសិទ្ធិផ្សេងៗយុវជនយើងខែបានទទួលរងការគំរាមកំហែងនិងធ្វើទុកបុកម្នេញជាបន្តបន្តតែយុវជនដែលស្នេហាជាតិរូបនេះ មានប្រវត្តិយ៉ាងណាសូមលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍ស្ដីពីប្រវត្តិរបស់លោកយើងខែដែលរៀបរៀងដោយលោកកឹមសាវតាដូចតទៅយុវជនយើងខែកើតនៅឆ្នាំ1946ក្នុងស្រុកជួយញ័រខេត្តឃ្លាំងលុះដល់វ័យ5ឆ្នាំបានចូលសិក្សានៅថ្នាក់បឋមព្រមទាំងបានបន្តការសិក្សាថ្នាក់ភាសាខ្មែរក្រោយចប់ការសិក្សាយើងខែបានធ្វើឈ្នួលគេជាបន្តបន្តដូចជា អ្នកដួបង្គានិងបានដូរការងារជាបន្តបន្តដោយសារតែប្រាក់ចំណូលមិនបានប៉ុន្មានម្តាយរបស់យុវជនជើងខៃបានហៅខ្លួនមកក្នុងខេត្តកំណត់វិញរហូតមកដល់បច្ចុប្បន្នម៉ែឲ្យខ្ញុំនាំខ្ញុំអូនខ្ញុំមកដងណៃមកវិញមកវិញមកដងណៃមកលើកនេះមកច្រាំងបងវិញច្រាំងបងស្ថិតនៅភូមិមួយឃុំស្រុងជ្រៅស្រុកច្រាំងបងខេត្តដងណៃ បន្ទាប់ពីបានមកធ្វើការនៅខេត្តតាពាំងចង្វាយល់ហៅដងណៃវិញនោះយុវជនជើងខែបានយល់ដឹងពីសិទ្ធិការងារហើយក៏មើលឃើញថាកម្មករជាច្រើនត្រូវបានធ្វើការមើលងាយនិងរំលោភសិទ្ធិការងារជាបន្តបន្ទាប់ព្រមទាំងទទួលរងការជេរប្រមាថជាដើម
Dù chân lúc này bằng tòa thá, nơi khăn chân nằm bị bọn đọc làm bí, dùn đã chia cầm gò đối khía bàn bút vi thuở bạp khám ái, hỏi có trở bàn xâm mặt kích Việt Nam cho thà rí riêng cả an đồ vọt bạp. Và vì chơi con dùn khăn về nước nơi màu vi thuở bạp chân cả nóng dùn về chợ đấy, và vi thuở bạp chân tê dương tê con nhóm khơi chân nhóm hay ôn nhóm hay ông phụ mà nếu thấy khinh chứng chơi on tra cùng cần ta on tra cùng nó quay thay quay cho chứng con à nó cua bãi sọc chàng bóng với cho chứng thay dương thì rằng con là on vật chả bắp hay bị chạp chứng đấy sao vậy mà chạp chứng với con này dùng theo quay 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 hôm nay chuẩn bị chết hôm nay giống rồi mình tôi chạp đấy rồi sao mà chạp chứng với nị dị bị ca châu rung không cách ca sừng cung xin tiết đã giúp chuẩn dương khái bàn chui đỏ hôm nay cám cư dụ chân dương khái bản chô rung tam rồi dạ cạp sọc sai tam bản đại sừng cung Facebook đại miên đồ chía cả chạy rùm lệ ở đập bọt xã bọn khám ai Campuchia khám nâng bán bánh chanh mặt tệp xếm xếm tệ tôm tình nâng rừng chết miên tập hùm chạy lệ ở đập bọt bọ xã bọn găm dưới cộm hay chạy lệ bọt bọt xã ấy nô đàn đầy găm dưới cộm chứng phùm xã bọt bọt xã ấy đi mấy tiết bách hay nhóm bán cái nông nhóm ban về ao men tung chết cam chia cỏm kêu đường cỏm mực hàng tung chết cam chia cỏm mực hàng tung chết sạt nán nó có thể làm việc ban tử nó ấy tôi sập nhóm men phê coi là bắt cam chia cỏm cho mọc phê coi bắt cam chia cỏm tàu qua hàng cái này giờ lấy cái hộp ok hộp năm việc ban không cá to quá bằng hát bằng hang pi sứt nâng chùm nạc đâm xem xinh rồi bỏ dù dùn dương khái cứ chìa rưỡi rưỡi tụt tua rong ca cùng riêng cầm hái cả có hai tờ xua nóm chia bẩn tọp mùa là hát đã dù dùn dương khái mình cho ca to xú bồ thà cả chư chấp đại khám ái khám trời dùn chi chốn khả nát đại khuôn chia mà chắc thực đầy cứ dương sẽ đập phùm xa phù hoạt xa mà dương mình sẽ đập ra một hàng ấy dương phải xào chiều tiết hai mươi tàu mình bật chân tế hãy tâm bật tới dương xào chiều khơi nha và thật xa chứng mệnh và thật xa hai nâng bố bố cơ sân sắc xây mên đôi chìa và thật là ẩm bố bất thò đồng bọn đàn đầy nâng nâu đồng họ hay dân xây chiều mới đơn thà đàn đầy nâng đàn đầy phát mai cộng dân hay đôi cháy dân nâu cộng ca tuyệt tạp và kê hay kỳ chi chôn thư tục bốc mình định dân họp sắp tu sơ vọt máu sắp tu vọt máu dân bị bạc đấy dân không sắp trợn hay dân trục trom chợn chư chập chợn hay kiếp chư chập nó thơ dân hừng nó hừng hừng mòm đậm bì thơ nhom to su men cầm lặng to su mò đòi về cho bọn dụ chun dương khái có bán bằng hai pì cái đây sau mai ca pì khmer thá trong thua chưa nó cổ bá tái nó pì đã mưa khơi thá ở với đại nó cổ bá ở nhà thố thuế một lừa khôn giang được chứ có bóc bong cho cái đây sau mai nu tờ vĩnh hai bàn to ca to su mà tết đảm bấy ở bộ rõt khmai kram đại rút nơi sọc cầm nát bản đăng bí sách rồi bọc luôn và tuốt bấy chìa chìa bộ phép mình bàn ở bà xá hai rôn ca cùng riêng cầm hai chìa bần tóp cái đây. Bạn, chạp về thang ngày tiết đọc rồi bốn khai mê xá đọc thang ngày tiết sang sắp khai mê xá chân năm bí bọn mà phây mươi ní xã hạ bọn khmai kram bộ chìa kram cho bà chùm tu rạ xa nệ bác đăng bấy sân kết ca nâng thang ca nô cân năng viên tế ca chân trái nây ông ca xã hạ bộ chìa chiếc đây bị bệnh hạ chân chết đớm như NPFII để bàn bảo vệ tố nô cà rìa lây cân đàl nơi ông ca xã hạ phụ chế chết nơi tì cà New York xã hạ rốt America năm ní vì tì ca như NPFII vì phiệt xa lưu bà thiên đà bắc xanh tệ phiếp như tệ thó nâng xa băng rừng mỏng tù nơi tì rà bắc chân chết đớm nông ca ăn vọt cô đau tì đọc rà muối nơi ca áp phí vọt bà cập đôi chế rà phiếp tờ hạ con khmer Campuchia krom lược dọc bánh hà vầy khlá thleng ca đừng đặc ra bài ca tô ong ca xã hạ phụ chia chiệt bạc nước nông cam mạng thị xái ở rừng xuất đầy Campuchia krom sắp đà nì dân khu nhóm bàn bè xâm rùl sẽ đầy thleng ca rạp bác xã hạ con khmer Campuchia krom để bàn thleng đôi nạc rây kiên sụt thí chia bật thiên khả nạ cam mạng ca dịu bà chuẩn nê xã hạ con khmer Campuchia krom nốt ngay tìm mập phê bàn bôn khai mê xá chân nam bì bôn mập phê mùi một chấm điểm chun lục nặc nén ban tia sơn à zoom lục nặc nén tia sơn à nộp làm sao nơi sẽ đây thay cả ní đôi to tới. And now I give the floor to Khmer Cambodia Krom Federation followed by Ukraine. Khmer Cambodia Krom Federation, you have the floor.
I thank you, Madam Chair, for your leadership at this forum. It is an honor and privilege to be sharing this with you and our global community. The Khmer Krom people continue to be left behind in all the six mandated areas. អរគុណលោកស្រីអធិបតីសម្រាប់ការដឹកនាំរបស់លោកស្រីនៅក្នុងវេទិកានេះនេះជាកិត្តិយសនិងឯកសិទ្ធិដែលយើងខ្ញុំបានចែករំលែកព័ត៌មាននៅកន្លែងនេះជាមួយនឹងលោកស្រីនិងសហគមន៍នានាក្នុងពិភពលោករបស់យើងប្រជាពលរដ្ឋខ្មែរក្រោមនៅតែត្រូវគេបន្តឲ្យនៅពីក្រោយនៅក្នុងវិស័យទាំង6គឺការអភិវឌ្ឍសេដ្ឋកិច្ចនិងសង្គមបរិស្ថានវប្បធម៌អប់រំសុខភាពនិងសិទ្ធិមនុស្សការតស៊ូរបស់ពួកគេដើម្បីរស់នៅដោយសេរីក្នុងសន្តិភាពនិងដោយសេចក្តីថ្លៃថ្នូរតែត្រូវបានផ្តល់ជូនវិញដោយជំនួយរដ្ឋបាលនេះដើម្បីផ្សារភ្ជាប់គម្លាតនៃវិសមភាពនេះយើងសូមស្នើឲ្យទីភ្នាក់ងាររបស់អង្គការសហប្រជាជាតិធ្វើការយ៉ាងជិតស្និទ្ធជាមួយអ្នកសម្របសម្រួលលំដាប់ខ្ពស់របស់អង្គការសហប្រជាជាតិដើម្បីជួយលើកកម្ពស់ការដាក់បញ្ចូលជនជាតិដើមតាមរយៈការបង្កើតកម្មវិធីនឹងគំនិតដូចផ្ដើមដែលដឹកនាំជនជាតិដើមដើម្បីធានាថាសំឡេងនិងគំនិតរបស់ពួកគេត្រូវបានដាក់បញ្ចូលក្នុងការដំណើរយើងស្វែងរកជំនួយពី UNDP និង ILO ដើម្បីអនុវត្តកម្មវិធីទូលំទូលាយមួយនៅដែនដីកម្ពុជាក្រោមលើការពង្រីកឱកាសសេដ្ឋកិច្ចនិងការគាំទ្រដៃគូអន្តរជាតិតាមរយៈការបង្កើតសហជីពដើម្បីធានាបាននូវប្រាក់ឈ្នួលស្មើគ្នានឹងយុតិធម៌និងការអនុវត្តគោលនយោបាយប្រឆាំងនឹងការរើសអើងដើម្បីការពារមនុស្សដែលងាយរងគ្រោះបំផុតយើងសូមអញ្ជើញអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិទទួលបានអាហារដើម្បីស៊ើបអង្កេតពីស្ថានភាពរបស់ប្រជាកសិករខ្មែរក្រោមរបស់យើងដែលស្ថិតនៅឆ្ងាយជាងគេនៅក្នុងសេដ្ឋកិច្ចដែលកំពុងរីកចម្រើនយ៉ាងឆាប់រហ័សរបស់ប្រទេសវៀតណាមតាមពិតកសិករខ្មែរក្រោម4រូបកំពុងប្រឈមនឹងការកាត់ក្តីមួយនៅសប្តាហ៍ក្រោយពីបាត់ស្វែងរកសិទ្ធិធ្វើស្រែលើដីរបស់ពួកគេយើងស្វែងរកជំនួយពីធនាគារពិភពលោកនិង UNDP ដើម្បីរួមបញ្ចូលប្រជាជនខ្មែរក្រោមក្នុងការសន្តិនិកភាពធន់នឹងអាកាសធាតុរួមបញ្ចូលចំណេះដឹងជនជាតិដើមរបស់ពួកគេអំពីដីដែលពួកគេបានរស់នៅរាប់សតវត្សរ៍និងជួយបង្កើតផែនការដែលនឹងជួយកាត់បន្ថយផលប៉ះពាល់នៃអាកាសធាតុផ្លាស់ប្ដូរចុងក្រោយយើងស្នើសុំឲ្យប្រទេសវៀតណាមទទួលស្គាល់ពួកយើងជាជនជាតិដើមមិនមែនជាជនជាតិភាគតិចនៅក្នុងវេទិកានេះហើយបញ្ជាក់ជាថ្មីនៅសិទ្ធិរបស់យើងក្នុងការកំណត់អត្តសញ្ញាណខ្លួនឯងដល់ពេលដែលវៀតណាមអនុវត្តផែនការសកម្មភាពជាតិដើម្បីគាំទ្រនិងទទួលស្គាល់ឋានៈជាជនជាតិដើមរបស់យើងហើយសូមអរគុណលោកស្រីអធិបតី It is time that Vietnam implements a national plan of action to support and recognize our indigenous status. Thank you, ma'am. I thank the representative of Khmerim Cambodia Confederation for her statement. កម្មវិធីផ្សាយតលអរុនសុស្ដីកម្ពុជាក្រោមចាប់ត្រឹមតែប៉ុណ្ណេះសូមថ្លែងអំណរគុណចំពោះប្រិយមិត្តដែលបានតាមដានទស្សនាកម្មវិធីផ្សាយតាំងពីដើមដល់ចប់សម្រាប់ការផ្ដល់ព័ត៌មានផ្សេងៗដល់កម្មវិធីផ្សាយរបស់យើងខ្ញុំសូមលោកអ្នកផ្ញើសារតាមរយៈអ៊ីមែលដែលមានអាសយដ្ឋាន vokk201@gmail.com ឬតាមរយៈទូរស័ព្ទលេខ408-550-5060ខ្ញុំសឹងថាថននិងសហការីនៃក្រុមផ្សាយទាំងអស់សូមអរគុណនិងសូមជម្រាបលា